రైనీ సీజన్ స్టార్టింగ్లో పాపం ఈగలతో దూడలు ఆవులు చాలా ఇబ్బందులు పడుతూ ఉంటాయి. దానికి మనం అయితే ఒక సొల్యూషన్ కనిపెట్టాము. ఇదే వేప నూనె. ఇది రాసిన తర్వాత అసలు ఒక్క ఈగ కానీ దోమ కానీ కుట్టట్లేదు. ఈ దూడకు ఒకసారి మనం అప్లై చేసి చూద్దాం. అయితే ఇది రాయికి ముందు మొత్తం ఈగలు దోమలు బాగా బీభత్సంగా కుట్టేసేవి. ఇది రాసిన తర్వాత అయితే అసలు ఈగలు కానీ దోమలు కానీ కొంచెం కూడా కుట్టట్లేదు. మీరు కూడా ఇలాంటి చిన్న దూడలు ఆవులు ఉంటే వేప నూనె రాయండి, చాలా సక్సెస్ఫుల్గా పనిచేస్తుంది. ఓకే ఫ్రెండ్స్, అబ్బాయి.